สวัสดีครับ ลุงดมเล่าเรื่องผี มื้อนี้พาทุกท่านมาฟังเรื่องของดวงคนที่เกิดในวันอาทิตย์นั่นเองครับ ลุงดมขอเล่าว่าดวงคนที่เกิดในวันอาทิตย์มื้อนี้ ในมุมความเชื่อและแนวคิดดีๆ ครับ เพื่อใช้เป็นแนวทางในการใช้ชีวิตประจำวันนั่นเอง ดวงคนที่เกิดวันอาทิตย์มื้อนี้ ถือเป็นวันแห่งพลังชีวิต ความเป็นผู้นำ และการเริ่มต้นใหม่ พลังของมื้อนี้สิหนุนคนที่กล้าคิด กล้าทำให้สำเร็จครับ สำหรับเรื่องการงานของคนที่เกิดในมื้อนี้ มื้อนี้เป็นมื้อที่เหมาะกับการเริ่มต้นอิหยังใหม่ๆ อยู่เสมอๆ ครับ การวางแผนโปรเจกต์ต่างๆ หรือว่าการนำเสนอไอเดียกับผู้หลักผู้ใหญ่ ผู้ใดที่รู้สึกว่าชีวิตงานชะงักมาโดน มีเกณฑ์สิได้จังหวะใหม่ๆ ครับ หรือเห็นทางออกที่ชัดเจนมากขึ้น ความเชื่อโบราณมองว่าวันอาทิตย์เป็นวันของผู้นำ ถ้าเฮากล้าแสดงความสามารถออก คนอื่นสิเริ่มมองเห็นคุณค่าของเฮาเอง ข้อคิดสำหรับคนที่เกิดในมื้อนี้ อย่าดูถูกความฝันของเจ้าของ เพราะมันอาจใหญ่กว่าที่เฮาคิดก็ได้ครับ ความฝันของคุณเป็นความฝันที่ใหญ่ อย่าดูถูกความฝันของตนเองนั่นเอง สำหรับเรื่องการเงิน คนที่เกิดในมื้อนี้ เรื่องการเงินมื้อนี้มีเกณฑ์ได้เงินจากความสามารถตรงตัว ชื่อเสียง หรือว่าผลงานที่ผ่านมา บางคนอาจได้เงินพิเศษ โบนัส ค่าคอมมิชชั่น หรือมีคนชวนให้ไปทำงานเสริมนั่นเอง แต่ก็มีรายจ่ายเกี่ยวกับครอบครัว การเดินทาง หรือว่าการลงทุนให้กับตนเอง ความเชื่อของคนที่เกิดในวันอาทิตย์ ถ้าเฮาพกธนบัตรสีแดงหรือว่าสีทอง หรือว่าใส่กระเป๋าเอาไว้นั่นแหละครับ โทนสีแดงสีทองสิซ่อยเรียกทรัพย์ เรียกโชคลาภเข้ามาอยู่เสมอๆ ข้อคิดดีๆ ครับ กล้าใช้เงินกับการพัฒนาตนเอง เพราะว่ามันคือกำไรให้เฮาในระยะยาวนั่นเองครับ เรื่องของความรักของคนที่เกิดในวันอาทิตย์ คนที่มีคู่ มื้อนี้เหมาะกับการพาออกไปพักผ่อนนอกบ้าน เปลี่ยนบรรยากาศ สิซ่อยเติมไฟความสัมพันธ์ได้ดีครับ สำหรับคนที่โสด มีเกณฑ์เจอคนที่โดดเด่น มีความมั่นใจในตัวเองสูง อาจพามาจากงานการ หรือว่างานสังคม อาจสิได้ฮู้จักกันหม่องหั้น หรือว่าการเดินทางพ้อกันครับ ความเชื่อสำหรับคนที่เกิดในวันอาทิตย์ ถ้าเฮากล้าเปิดใจ ความฮักใหม่สิเข้ามาได้เร็วขึ้น มื้อนี้เหมาะกับการเริ่มต้นใหม่กับความรัก หรือว่าเริ่มต้นรักตนเอง อย่าเพิ่งไปจริงจังกับผู้ใดก่อนครับ ข้อคิดดีๆ สำหรับคนที่เกิดในมื้อนี้ ทุกมื้อคือโอกาสเริ่มต้นใหม่ ถ้าเฮายังบ่ยอมแพ้ ทุกอย่างสิสำเร็จ อดีตแก้ไขบ่ได้ แต่อนาคตเฮาเลือกได้ครับ ขอแค่ลุกขึ้นมาเดินต่อ ชีวิตสิพาเฮาไปข้างหน้า ก้าวไปอีกขั้นหนึ่งครับ เชื่อไว้ว่าเป็นแนวทาง เชื่อให้เป็นแนวทางนะครับ ใช้สติเป็นหลัก ขอให้ทุกคนมีวันที่ดีๆ มีพลังชีวิต มีความหวัง โชคดี ประสบความสำเร็จ แล้วพบกันในเรื่องต่อๆ ไป สำหรับคนที่เกิดในมื้อนี้ เสริมดวงด้วย ลองใส่เสื้อสีแดง สีส้ม สีทอง สิซ่อยเสริมพลังชีวิตและความสำเร็จได้ดีครับ หรือมื้อนี้เหมาะกับการไหว้พระอาทิตย์ตอนเช้า ตั้งจิตอธิษฐานขอพรเรื่องชีวิต เรื่องการเรื่องงาน สิซ่อยเปิดทางโชคดีให้เฮาแน่นอน ขอบคุณกับการติดตาม เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ